చిత్తూరు జిల్లా పుంగనూరు నియోజకవర్గ సోమల మండల ఆవులపల్లి గ్రామం రామకృష్ణపురంలో ఏనుగుల స్వైర విహారం చేసి డేరంగుల సుబ్రహ్మణ్యం బోయకొండ అనే రైతుల 2 ఎకరాల టమోటా పంటను మరియు అరటి పంటను పూర్తిగా తొక్కి నాశనం చేశారు. కోసి ఉంచిన టమాటో ట్రేలను సైతం ధ్వంసం చేసి రైతులకు కన్నీరు మిగిల్చి వెళ్లారు. ఈ విషయం తెలుసుకున్న రైతులు పొలాల వద్దకు వెళ్లాలంటే భయభ్రాంతులకు గురవుతున్నారు. అధికారులు స్పందించి చర్యలు తీసుకోవాలని రైతులు కోరుచున్నారు. ఘోరం ఇట్లా చెక్క ఒకటే వచ్చిందా చాలా వచ్చినాయా? ఎప్పుడు జరిగింది ఇట్లా? ఎన్ని గంటల కాడ ఏమేమన్నా చూస్తారా? ఆ బాక్సులు అన్నీ కూడా మీరు కోసి ఎప్పుడు కోసుకున్నారు? నిన్న కోసినాము మార్కెట్కి ఇచ్చేదానికి 76 బాక్సులు. ఎన్ని బాక్సులు? 76 బాక్సులు. ఇదేనా ఇంకా ఏమన్నా పంట నష్టమైందా మీకు? ఇంకా పంటలు నష్టమయ్యాయి. టెంకాయ చెట్లు, పనసమానులు. ఎన్ని టెంకాయ చెట్లు? 2 టెంకాయ చెట్లు, 2 పనసమానులు. చిత్తూరు జిల్లా సోమల మండలం ఆవులపల్లి గ్రామం రామకృష్ణాపురం బోయకొండ అనే రైతు అరటి చెట్లు, టమాటా చెట్లు ఈ విధంగా ఏనుగులు రాత్రి వచ్చి ధ్వంసం చేసి పూర్తిగా తొక్కి ఎటు కాకుండా మొత్తం ఇంచేసి తిని చిందరవందర చేసి రాత్రి తెల్లవారుజామున ఈ ఘటన జరిగింది. ఇక్కడ మనతో రైతు ఉన్నాడు, బోయకొండ. నీ పేరమ్మా? బోయకొండ. ఎప్పుడు జరిగింది ఇట్లా? రాత్రి 3 గంటల. మీరు చూసినారా ఏనుగుల్ని? ఏనుగు చూసినాము. ఒకటి పోయింది, మిగతా అంతా అక్కడ మామిడి చెట్లు ఉన్నాయి. ఎక్కడ మామిడి చెట్లు? మాకు మా భూమికి పరమటగా బాగా. ఇక్కడ మీది టమాటా చెట్లు మళ్ళీ ఏం నష్టమైంది? చెట్లు, అరటి చెట్లు నష్టం చేసి టెంకాయ చెట్టు 2 పెట్టినాయి. కోతకు వచ్చినాయా టమాటాలు మీకు? టమాటాలు క్యాంపులు
ఆ, క్లీన్ చేసినాయి. ఆ. ఎంత అరటి చెట్లు బాగా ఉన్నాయి. అరటి చెట్లు టమాటా వచ్చి ఒక ఎకరా దాకా ఉంది. ఎకరా పంట ఆ విధంగానే నాశనం చేసినాయి.